బండి ఏంటి, డ్రైవింగ్ ఏంటి, ఈ స్పీడ్ ఏంటి తమ్ముడు? వేగం నడిచే ఇంజిన్లో ఉండదు మిత్రమా, నడిపేవాడు నరాల్లో ఉంటుంది. నీకు తోలడంలో చాలా ఎక్స్పీరియన్స్ ఉందన్నమాట. అభిమన్యుడి కళ్యాణానికి, అర్జునుడి సంగ్రామానికి సారథి నేనే కదా. ఇదేంటి తమ్ముడు ఇక్కడ ఆపావు? స్ట్రైట్గా వెళ్ళి రైట్ తీసుకుని లెఫ్ట్ తీసుకో, మిల్లు వచ్చేస్తుంది. ఇంత దూరం వచ్చినాడువి, ఇంటి దగ్గర డ్రాప్ చేయొచ్చు కదా తమ్ముడు. చూడు మిత్రమా, దారి చూపించడం వరకే నా పని, గమ్యాన్ని చేరుకోవడం నీ పని. ఇంతకీ నీ పేరు చెప్పలేదు? గోవింద గోపాలహరి. బానే ఉందిలే. కమలనాథ కమలనయన మోహన మురళీకృష్ణ జగదీశ జగద్గురు జగన్నాథ జనార్దన. ఏంటి తమ్ముడు ఇది? పేర్లు అడిగావుగా, ఇంకా ఉన్నాయి మిత్రమా. మధుసూదన గిరిధర మనోహర మాధవ. చాలు చాలు చాలు, డ్రాప్ చేసినందుకు థ్యాంక్స్. అమ్మో, వీడికి చాలా తెక్కుంది. వాసుదేవ విష్ణు పరమాత్మ పరబ్రహ్మ పరాశక్తి నారాయణ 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 నారాయణ.